여러분 안녕하세요. 오늘은 아웃백 스테이크하우스 스파이시 투움바 파스타, 짐붐바스테이크, 베이비 백립, 갈릭 서로인 스테이크, 스파이시 갈릭 시푸드 라이스 이렇게 한번 먹어보겠습니다. 그럼 오늘도 맛있게 잘 먹겠습니다. 오. 와. 아, 매워. 스파이시? 오.
죄송합니다. 너무 매워요. 이게 생긴 건 진짜 하나도 안 맵게 생겨가지고 와, 좀 매워요. 와. 남은 고구마랑 립은 잘 보관했다가 다음에 꼭 먹도록 하겠습니다. 그럼 오늘도 너무 맛있게 잘 먹었습니다. 안녕.